బాగుంది. నీకు నచ్చిందా? సూపర్ అమ్మా. ఏం పేరు పెడదాం దానికి? యశమ్మనా? చెర్రీ పెడదాం దానికి. హాయ్, వెల్కమ్ టు మామ్ అండ్ చెర్రీ వ్లాగ్స్. నేను లాస్ట్ ఒక షార్ట్ అప్లోడ్ చేశాను కదా, చెర్రీ రియాక్షన్ పప్పీ అనేసి, అంటే ఫస్ట్ రియాక్షన్. సో ఇది వచ్చేసి గెస్ట్, మా ఫ్యామిలీ మెంబర్ ఏం కాదు, గెస్ట్ అని. ఎందుకంటే ఓన్లీ చెర్రీ హాలిడేస్ అయిపోయే వరకు ఇక్కడ ఉంటుంది. తెచ్చిన రోజు మాత్రం బాగా చూసుకున్నాడు దాన్ని. ఇంకా అంటే వాడే ఫీడ్ చేశాడు, వాడే బాత్ చేయించాడు, తర్వాత వాడే పడుకోబెట్టాడు, అన్నీ చెర్రీనే చేశాడు. తర్వాత అసలు దాన్ని జస్ట్ ఆడుకుంటాడు అంతే. ఇంకా దాని సేవలన్నీ మేమే చేస్తున్నాం. ఆ రోజు అన్న బెంగళూరు నుంచి తెచ్చారు. సో ఇంకా కొంచెం బాగా మురికిగా ఉండింది. సో ఆ రోజు మాత్రం స్నానం చేయించాం. కానీ ఆ రోజు చేయించిన దానికే బాగా చలి అయిపోయి దానికి బాగా అంటే అదురు వచ్చేసింది అనమాట. అంటే చిన్న పప్పి కదా, సో 1 month అంట దీనికి. సో దట్ సెర్లాక్ వాడి ఫీడ్ చేస్తున్నాడు. అది సెర్లాక్ తింటుందండి. 1 month పైన బేబీస్ సెర్లాక్ తింటాయి. సో అది సెర్లాక్ తింటుంది. ఇంకా ఓన్లీ ఇన్స్ట్రక్షన్స్ ఇస్తున్నాడు. టవల్ భుజం పైన వేసుకొని మొత్తం అన్నీ వాడే చెప్తున్నట్టు ఆంటీకి చెప్పిస్తున్నాడు అనమాట. ఇలా చేయి అలా చేయి అని చెప్తున్నాడు. స్నానం చేయించేసిన తర్వాత గృహప్రవేశం చేయించాడు దానికి. ఫస్ట్ టైం ఇంట్లోకి తీసుకొచ్చాడు వాడే. ఇంకా మళ్ళీ పడుకోబెట్టేశాడు. ఇంకా మళ్ళీ అది పడుకునేసింది. తర్వాత ఇది వచ్చేసి ఆ రోజు వంకాయ కర్రీ చేసామన్నమాట. ఫస్ట్ ఒక కడాయిలో కొంచెం నూనె వేసుకొని దాంట్లోకి మిరియాలు, ఎండుమిరపకాయలు, జీలకర్ర, చెక్క, లవంగం, కొన్ని నువ్వులు, కొంచెం జీడిపప్పు, తెల్లగడ్డ అన్నీ వేసి బాగా ఎంచుకోవాలి. ఎంచుకున్న తర్వాత దాన్ని పక్కన పెట్టుకొని దాంట్లో కొంచెం ఆయిల్ వేసి మళ్ళీ గ్రౌండ్నట్స్ వేసి బాగా ఎంచుకోవాలి. తర్వాత ఈ కర్రీ చాలా బాగుంటుందండి, ఒకసారి ఇంట్లో ట్రై చేయండి. దాంట్లోకే గ్రౌండ్నట్స్ తీసి పక్కన పెట్టేసి దాంట్లో కొంచెం మళ్ళీ నూనె వేసుకొని ఒక 3 టమోటాస్, ఒక 2 ఎర్రగడ్డలు వేసి బాగా ఎంచుకోవాలన్నమాట. కొంచెం ప్రాసెస్ ఎక్కువగా ఉంటుంది, అంటే అన్నీ వేయించి వేసుకోవాలి. సో కొంచెం టైం పడుతుంది, కానీ టేస్ట్ కూడా చాలా వర్త్ ఇట్ అనమాట, చాలా బాగుంటుంది. ఇంకా దాంట్లోకి బాగా వేయించుకున్న తర్వాత అది బాగా వేగిన తర్వాత దాంట్లో కొంచెం కొత్తిమీర వేసుకోవాలి. కొత్తిమీర, కొంచెం పసుపు, ధనియాల పొడి, తర్వాత కొన్ని కోకోనట్ ఉంటుంది కదా, కొంచెం కొబ్బరి వేసుకోవాలి. సో అది బాగా వేగిన తర్వాత ముందు మనం వేయించి పెట్టుకున్నాం కదా, అవన్నీ కూడా వేసి కొంచెం బాగా రఫ్గా వేయించుకున్న తర్వాత ఇప్పుడు మనం వేయించుకున్న వాటిని అన్నిటిని మిక్సీ పట్టుకోవాలన్నమాట. ఈ టైంలోనే సాల్ట్ కూడా వేసుకోవాలి. సో ఇది మిక్సీ పట్టించిన తర్వాత ఇది కుక్కర్ ఒకటి పెట్టుకొని తర్వాత దాంట్లో పోపు వేసుకోవాలి. ఒక ఎర్రగడ్డ, కరివేపాకు, జీలకర్ర, ఆవాలు అన్నీ వేసుకొని పోపు వేసుకోవాలి. వంకాయలని మధ్యలో కట్ చేసి దాంట్లోకి మసాలా స్టఫింగ్ చేయాలన్నమాట, చేసి పెట్టుకున్నాం. సో అది వేసేసి బాగా వేయించుకోవాలన్నమాట. బాగా వేగాలి వంకాయలు. ఫస్ట్ చూడండి, మూత పెట్టి బాగా వేగాలన్నమాట. బాగా వేగినాక వంకాయలు కూడా రెడ్గా అయిపోవాలి. సో రెడ్గా అయిపోయిన తర్వాత ఈ మసాలా ఉంటుంది కదా, మిగిలిన మసాలా, అది కూడా దాంట్లోకి వేసి అంటే కూరకు కావాల్సినంత వాటర్ పోసుకోవాలి. ఎక్కువ పల్చగా ఉంటే బాగుంటుంది కదా, సో వంకాయలు కూడా ఫాస్ట్గా ఉడుకుతాయి కాబట్టి తక్కువ వాటర్ వేసుకొని జస్ట్ ఒక 2 విజిల్స్ పెట్టుకుంటే ఇప్పుడు వంకాయ కూర రెడీ. అంటే చాలా టేస్టీగా ఉంటుంది. మీరు కూడా ఒకసారి ట్రై చేయండి ఇంట్లో. ఇది ఈవినింగ్ అనమాట, చెప్పాను కదా వాడే తాపిస్తున్నాడు అనేసి పాలు. సో ఆ రోజు మాత్రం వాడు చూసుకున్నాడు. ఇంకా తర్వాత రోజు నుంచి ఇంకా మా డ్యూటీ మాకు స్టార్ట్ అయిపోయింది.